الحمد لله رب العالمين. اللهم صل على محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. އަދި މުސްލިމަކަށް ވީތީ މި ސިލްސިލާގެ ފަސްވަނަ ދަރުސް މި. މުސްލިމަކަށް ވީތީ އެނގުން ކޮންމެހެން ލާޒިމް ކަންތައްތަކުގެ ތެރެއިން އެންމެ ފުރަތަމަ ފިލާވަޅުތަކުގަ މި އަންނަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާންވުމުގެ ވާހަކަތައް. އެ އިލާހު ވޮޑިގެންވުމާ، އެ އިލާހު އެއްކައުވަންތަ ކުރުމުގެ ވާހަކަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަ ކުރުމަކީ، އެ އިލާހުއަށް ތައުޙީދު ޚާލިޞް ކުރުން، އެ އިލާހުއާ އެއްވެސް އެހެން ފަރާތަކާ ބައިވެރި ވުމެއް ނެތްކަން އަޅުގަނޑުމެން ހިތުގެ އަޑިން ޤަބޫލުކޮށް، ޝަރީކު ކުރެވޭ ހުރިހާ ތަކެއްޗަކުން އަޅުގަނޑުމެން ބަރީއަވުން. އިސްވެދިޔަ ފިލާވަޅުގަ ތައުޙީދުގެ ތިން ބައިގެ ތެރެއިން ތައުޙީދު ރުބޫބިއްޔާގެ މައްޗަށް އަލިއަޅުވާލެވުނު. ތައުޙީދު ރުބޫބިއްޔާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރައްބުވަންތަކަމުގަ އެ އިލާހު އެއްކައުވަންތަ ވެގެންވާކަން އަޅުގަނޑުމެން އީމާންކޮށް ވެ އެކަން ހިތުގެ އަޑިން ޤަބޫލުކުރުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރައްބުވަންތަކަމޭ ބުނެވޭ ހިނދު، ހުރިހާ ކާއިނާތުގަވާ ހުރިހާ ތަކެއްޗެއް ނެތުމުގެ ތެރެއިން ޚަލްޤު ކުރައްވާ، އެ ތަކެއްޗަށް ރިޒުޤު ދެއްވާ، އެ ތަކެތީގެ ހުރިހާ ކަމެއް ބަލަހައްޓަވާ ރާއްވަވާ އިލާހަކީ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާކަން އަޅުގަނޑުމެން ޤަބޫލުކޮށް، އެފަދައިން އީމާންވެ، އެ އިލާހުއާ އެއްވެސް ބައިވެރިޔަކު، އަނބިކަނބަލަކު، ދަރިކަލަކު، ނުވަތަ އެހެން އިލާހަކުވެސް ނުވާކަމަށް ޤަބޫލުކޮށް، އެއްކައުވަންތަ ކުރުމަކީ އެއީ ތައުޙީދު ރުބޫބިއްޔާ. އެއަށްފަހުގަ ބަލާލެވުނީ ތައުޙީދުލް އުލޫހިއްޔާއަށް. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އަޅުގަނޑުމެން ޚަލްޤު ކުރެއްވި އިލާހު ކަމުގަ އީމާން ވާ ހިނދު، އެ އިލާހުއަށް އަޅުކަން ކުރުން ލާޒިމް ވެގެންވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރުމުގަ އެ އިލާހު އެއްކައުވަންތަ ކުރުމަކީ އެއީ ތައުޙީދުލް އުލޫހިއްޔާއަކީ. ތައުޙީދުލް އުލޫހިއްޔާގެ ތެރެއިން މިއަދުގެ ފިލާވަޅުވެސް މިދަނީ ގުޅިގެން. އެއީ އާދަމް ޢަލައިހިއްސަލާމް ބިމަށް ފޮނުއްވަވާ އެކަލޭގެފާނުގެ ދަރިފަސްކޮޅުގަ ޝިރުކު ކުރުމެއް ނެތި ޖީލުތަކެއްގަ ބިންމަތީގަ އިންސާނުން ދިރިއުޅެމުން ދިޔަ. އެއަށްފަހުގަ ޝައިޠާނާގެ ވަސްވާސްތަކާއެކުގަ ބިންމަތީގަ އެންމެ ފުރަތަމަ ޝިރުކު ކުރެވެން ފެށީ، ޞާލިޙުންނަށް ޤަދަރު އިޙްތިރާމް ކުރުމުގަ ޙައްދު ފަހަނައަޅާ ދިޔުމާ އެކުގަ. އެ ވާހަކަ އެންމެ ފަހުން ބަޔާން ކުރެވުނު. ނޫޙު ޢަލައިހިއްސަލާމް ރަސޫލުކަމާގެން ފޮނުއްވުނު ހިނދުގަ، އެކަލޭގެފާނުގެ ޤައުމުގެ މީސްތަކުންނަށް އެކަލޭގެފާނު ދެއްވި ދަޢުވަތު ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާ، އަދި އެކަލޭގެފާނު މީސްތަކުންނަށް ގޮވާލެއްވި ގޮވާލެއްވުމާ، އެކަލޭގެފާނަށް ކުފުރުވި މީސްތަކުން ދިން ޖަވާބަށް ދަންދެން، އަޅުގަނޑުމެންނަށް ޢިބްރަތެއްގެ ގޮތުގަ ނޫޙު ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ބަޔާން ކުރައްވާފަ. އިލާހު ވަޙީ ކުރައްވާވަނީ، وقالوا، އެބައިމީހުން ބުންޏޭ، لا تذرن، ތިޔަބައިމީހުން އެއްގޮތަކަށް ވެސް ދޫކޮށް ނުލާށޭ، آلهتكم، ތިޔަބައިމީހުންގެ އިލާހުންތައް، ولا تذرن ودا ولا سواعا ولا يغوث ويعوق ونسرا. ވައްދާ، ސުވާޢާ، ޔަޣޫޘާ، ޔަޢޫޤާ، ނަސްރާ، މި ބުދުތައް ދޫކޮށް ނުލާށޭ އެއްގޮތަކަށް ވެސް. ނޫޙު ޢަލައިހިއްސަލާމްގެ ޤައުމުގެ މީސްތަކުން ތެރެއިން އެކަލޭގެފާނަށް ފުރަގަސްދީ ޝިރުކުގެ މަތީގަ ދެމިތިބި މީހުންގެ ބަސް. މި ނަންތަކަކީ ބުދުތަކެއްގެ ނަން މުހިއްމު ވެގެން ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާ ނަންތަކެއް ނޫން. މީގަ އަޅުގަނޑުމެންނަށް ހުރި ފިލާވަޅަކީ، މި އެމީހުން އެ އަޅުކަން ކުރަމުންދިޔަ ބުދުތަކަށް މި ނަން ނަން ދެވުނީ ކީއްވެގެން ކަމާ، އެއީ ކޮން ބައެއްކަން. ކުރީގެ ފިލާވަޅުގަ ބަޔާން ކުރި ފަދައިން، މި ނަންތަކަކީ އާދަމް ޢަލައިހިއްސަލާމްގެ ދަރިފަސްކޮޅުގަ ތިބި އެންމެ ޞާލިޙް، އެންމެ ހެޔޮލަފާ، އެންމެ ތަޤްވާވެރި، އެންމެ އަޅުވެރި މީސްތަކުން. މި ބޭކަލުން ދުނިޔެ ދޫކުރެއްވުމަށްފަހުގަ، އެބޭބޭކަލުންގެ ޛިކުރާ އާކުރުމަށްޓަކާ، އެއިން ކޮންމެ ބޭކަލަކަށް ރަމްޒެއް، އެ ރަމްޒު އެބޭބޭކަލުންގެ ސޫރައިގަ ހެދުމަށް ޝައިޠާނާ ވަސްވާސްދިން. އެއަށްފަހުގަ އެ ސޫރަތަކުގަ ބުދު ބެހެއްޓުނު. އަދި އެ ބުދު ބެހެއްޓި މީހުންގެ ޖީލު ނެތިގެން ގޮސް ބުދު ބެހެއްޓުނު މަޤްޞަދު ހަނދާން ނެތުނު ހިނދުގަ، އެ ބުދުތަކުން އަޅުކަން ކުރަން ވެސް ފެށިގެން ދިޔަ. އަދި މިއާ އެކުގަ މި އާޔަތުގަ މިވާ ނަންތަކުގެ ވާހަކަ އަދި އޭގެ ޝަރަހައިގަ އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާގެ އަރިހުން ރިވާވެގެންވޭ. އެކަލޭގެފާނު ވިދާޅުވަނީ، صارت الأوثان التي كانت في قوم نوح في العرب بعد. ނޫޙުގެފާނުގެ ގައުމުގެ މީސްތަކުން އެ އަޅުކަން ކޮށް އުޅުނު ތަކެތި އެއަށްފަހުގަ ޢަރަބީންގެ ތެރޭގަ ހުއްޓޭ. އެއަށްފަހުގަ ބަޔާންކޮށްދެން، أما ود كانت لكلب بدومة الجندل. ދޫމަތިލް ޖަންދަލްއޭ ކިޔުނު ހިސާބުގަ ކަލްބު ވަންހައިގެ މީހުންނޭ ވައްދޭ ކިޔުނު ބުދަށް އަޅުކަން ކުރޭ. މި އާޔަތުގަ މިވަނީ، ولا تذرن ودا، ވައްދު ދޫނުކުރާށޭ، އަދި ސުވާޢު ދޫނުކުރާށޭ. އެއަށްފަހު ވިދާޅުވަނީ، أما سواع كانت لهذيل. ސުވާޢޭ ކިޔުނު ބުދަކީ ހުޛައިލް ވަންހައިގެ މީހުން އަޅުކަންކޮށް އުޅުނު ބުދެއް. وأما يغوث فكانت لمراد ثم لبني غطيف بالجوف عند سبإ. ސަބާއޭ ކިޔުނު ޤައުމުގެ މީހުންގެ ތެރެއިން މުރާދު ވަންހައިގެ މީހުން އަދި އެއަށްފަހުގަ ޣުޠައިފްގެ މީހުން އަޅުކަންކޮށް އުޅުނު ބުދަކީ ޔަޣޫޘެއް. އަދި وأما يعوق فكانت لهمدان. ޔަޢޫޤޭ ކިޔުނު ބުދަކީ ހަމަދާން ވަންހައިގެ މީހުންގެ ބުދެއް. وأما نصر فكانت لحمير لآل ذي الكلاء. އާލް ޒިލްކަލާއޭ ކިޔުނު ޒިލްކަލާގެ ދަރިކޮޅުގެ ޙިމްޔަރުގެ މީހުންގެ ބުދަކީ ނަޞްރެއް. ދެން އެއަށްފަހުގަ ވިދާޅުވަނީ، أسماء رجال صالحين من قوم نوح. ނޫޙުގެފާނުގެ ގައުމުގެ މީސްތަކުންގެ ތެރެއިން ޞާލިޙް ބައެއްގެ ނަންތަކެއް މި ކޮންމެ ނަމަކީ ވެސް. އެހެން ވީމާ، ދެން އެއަށްފަހުގަ އިބްނު ޢައްބާސް ވިދާޅުވަނީ، فلما هلكوا، އޭގެ ތެރެއިން ކޮންމެ ބޭކަލަކު ވެސް ދުނިޔެ ދޫކުރައްވާ، އެ ބޭކަލަކުގެ ޒަމާން ދިޔުމަށްފަހުގަ، أوحى الشيطان، އެބައިމީހުންނަށް ޝައިޠާނާ ވަސްވާސް ދިނޭ، إلى قوم أن انصبوا إلى مجلسهم التي كانوا يجلسون أنصابا وسموها بأسمائها. އެ ބޭބޭކަލުންގެ މަޖިލިސްތަކުގަ ހިލަ އެއްކޮޅަށް ޖަހާ، އެ ހިލަޔަށް އެ ބޭބޭކަލުންގެ ނަމުން ނަން ދިނުމަށް ޝައިޠާނާ ވަސްވާސް ދިނޭ. ދެން އެއަށްފަހުގަ، فقالوا فلم تعبد حتى إذا هلك. އަދި އެއަށްފަހުގަ އެ ހިލަތައް ކޮޅަށް ޖަހާ އެ ނަން ދިން މީހުންގެ ޖީލު ނެތިގެން ދިޔައިރުގަވެސް އަދި އެތަކެއްޗަށް އަޅުކަން ކުރެވޭކަށް ނުފެށޭ. وتنسخ العلم، އެއަށްފަހުގަ ޢިލްމު ނެތިގޮސް މީސްތަކުން އެ ބެހެއްޓި ސަބަބުން ހަނދާން ނެތި އެއަށްފަހުގަ عبدت، އެ ބުދުތަކަށް އަޅުކަން ކުރަން ފެށުނޭ. މި ބުދުތަކަށް އަޅުކަން ކުރަން ފެށުނު ގޮތް. އަދި ނޫޙު ޢަލައިހިއްސަލާމްގެ ވާހަކަ އަޅުގަނޑުމެންނަށް އެނގޭ. ނޫޙު ޢަލައިހިއްސަލާމް ކިތައް އަހަރު ވަންދެންތޯ އެކަލޭގެފާނުގެ ޤައުމުގަ މީސްތަކުންނަށް ދީނަށް ގޮވާލައްވަން ހުންނެވި؟ ކިތައް އަހަރުތޯ؟ 950 އަހަރު ކީރިތި ޤުރުއާންގަ އަދަދަށް ދަންދެން. އެކަމަކު އެކަލޭގެފާނުގެ ޤައުމުގެ މީސްތަކުން ތެރޭ މަދު ބަޔަކު މެނުވީ އީމާން ނުވޭ. ކޮންމެއަކަސް ހުރިހާ ނަބީ ބޭކަލުންގެ ވަޒީފާޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެއްކައުވަންތަކަމާއެއްކޮށް އަޅުކަން ކުރުމަށް މީސްތަކުންނަށް ދަޢުވަތްދީ ގޮވާލެއްވުން. ޝިރުކުން ބަރީއަވުމަށް ދަޢުވަތް ދެއްވާ، މީސްތަކުން ޝިރުކުގެ މަގުން އެއްކިބާކުރުމަށް ގޮވާލެއްވުން. އަޅުގަނޑުމެންގެ ލޮބުވެތި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ފުރާނަ އެންމެ ފަހު ނޭވާޔާ ޖެހެންދެން ވެސް އެކަލޭގެފާނު މި ދަޢުވަތުގަ ދެމިހުންނެވި. އެހެންކަމުން ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ އުއްމަތަށް ވަރަށް ބޮޑަށް ނަހީ ކުރައްވާފަ، މަދަޙަ ކިޔުމުގަ، ޢިއްޒަތާ ޝަރަފު ދެއްވުމުގަ ޙައްދު ފަހަނަ އަޅައިގެން ނުދިއުމަށް. އެއީ ކުރިން މި ބަޔާން ކުރެވުނު ފަދައިން، ތައުޙީދުލް އުލޫހިއްޔާ އަޅުކަމުގެ ތައުޙީދުގަ މީސްތަކުން މަގުފުރެދިގެން ދިޔަ ސަބަބަކީ، ހެޔޮލަފާ މީސްތަކުންނަށް ޤަދަރާ އިޙްތިރާމް ދީ، އެމީހުންގެ ކިބައިން ބަރަކާތް ހޯދާ، އެމީހުންގެ ކިބައިން ރުހުން ހޯދާ، އެމީހުންނަށް އަޅުކަން ކުރާ ހިސާބަށް ދިޔުން. އެހެންވީމާ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވަނީ، لا تطروني كما أطرت النصارى ابن مريم. ނަޞާރާއިން އިބްނު މަރްޔަމް، މަރްޔަމްގެފާނުގެ ދަރިކަލުން، އެބަހީ ޢީސާ ޢަލައިހިއްސަލާމް އަށް މަދަޙަ ކިޔުމުގަ ޙައްދު ފަހަނަޅާ ދިޔަ ފަދައިން، މިތާގަ لا تطروني އޮތް ބަހުގެ މާނަ ޢިލްމުވެރިން ޝަރަޙަ ކުރައްވަނީ من الإطراء وهو الإفراط في المدح. އިޠްރާއަކީ މަދަޙަ ކިޔުމުގަ، މާތްކުރުމުގަ ޙައްދު ފަހަނަޅާ ދިޔުމެއް. އެފަދައިން ތިޔަބޭކަލުން ތިމަންކަލޭގެފާނަށް މަދަޙަ ނުކިޔާށޭ، ނަޞާރާއިން ޢީސާ ޢަލައިހިއްސަލާމަށް މަދަޙަ ކިޔުމުގަ ޙައްދު ފަހަނަޅާ ދިޔަ ފަދައިން. فإنما أنا عبده. އެހެނީ، ތިމަންކަލޭގެފާނު ވާކަން ކަށަވަރީ ހަމައެކަނި ﷲ ގެ އަޅެއްކަމުގައި. فقولوا عبد الله ورسوله. އެހެންވީމަ ތިޔަބައިމީހުން ބުނެ އުޅޭށޭ ﷲ ގެ އަޅާ އަދި ރަސޫލާ. މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަކީ عبد الله ورسوله، ﷲ ގެ އަޅާ އަދި ރަސޫލާ. އިލާހެއް ނޫން، އިލާހުގެ ދަރަޖައަކަށްވެސް ނުދޭ، އަދި އިލާހެއްގެ އެއްވެސް ޚާއްޞަ ޚުޞޫޞިއްޔަތުގެ ތެރެއިން ހިމެނޭ އެއްވެސް ކަމެއް އެކަލޭގެފާނަށް ލިބިވަޑައިގެންފާ ނުވޭ. ނިކަން އަޑުއައްސަވާ، الربيع بنت معاذ بن عفراء. ރުބައްޔާއޭ ކިޔުނު އެ މުޢާޛް ބިން ޢަފްރާގެ ދަރިކަނބަލުން ރުބައްޔާ ޞަޙާބިއްޔާއެއް. މިކަމަނާގެ އަރިހުން ރިވާވެގެން ވަނީ، އެކަމަނާ ކައިވެނި ކުރި ރޭގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަމަނާއަށް ޒިޔާރަތް ކުރައްވާ، އެކަމަނާގެ އެނދުކޮޅުގަ އިށީނދެ ވަޑައިގަތޭ. އެހިނދު އެތާގަ އެ މަޙްފިލްގަ ތުއްތު ކުދިންގެ ތެރެއިން ތާރަ ޖަހާ އުޅުނު ކުދިން އުޅުނޭ. އަދި އެ ކުދިން މަދަޙައިގެ ބަސްތައް ކިޔާ ޅެން ކިޔާ އުޅުނޭ. އެކުދިން އެދުވަހު ކިޔާ އުޅުނު ޅެންތަކުގެ ތެރޭގަ ބަދުރު ހަނގުރާމައިގަ ޝަހީދުވެގެން ދިޔަ އަޞްޙާބު ބޭކަލުންގެ މައްޗަށް މަދަޙައިގެ ޅެން ކިޔަމުން ދިޔައީ. އޭގެ ތެރެއިން ކުއްޖަކު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް މަދަޙަ ކިޔުމުގެ ގޮތުން ކިޔާލިޔެ، وفينا نبي يعلم ما في غد. އަދި އަހަރުމެންގެ ތެރޭގަ މާދަމާ ވާނޭ ކަންތައްތައްވެސް ދެނެވަޑައިގަންނަވާ ނަބީ ބޭކަލަކު އެބަ ހުންނެވި. އެ މަދަޙައިގެ ޅެންތަކުގެ ތެރެއިން އެކުދިން ތާރަ ޖަހަމުން ކީ ބައިތެއް މި ޢިބާރާތެއް. އެހިނދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، دعي هذه، ތި ބަސް ތިގޮތަށް ކިޔުން ދޫކޮށްލައްވާށޭ. وقولي بالذي كنت تقولين، މީގެ ކުރިން ތި ކިޔާ އުޅުނު ބަސްތައް ކިޔާ އުޅޭށޭ. އެބަހީ ކުރިން މަދަޙައަށް ތި ކީ ބަސްތައް، އަޞްޙާބު ބޭކަލުންގެ ހިތްވަރާ، އެބޭބޭކަލުންގެ ޝަރަފުގަ، އެބޭބޭކަލުން ޝަހީދުވުމާ ގުޅިގެން ކިޔަމުންދިޔަ ބަސްތައް ކިޔާށޭ. އެކަމް ތިމަންކަލޭގެފާނަށް ޙައްޤުވެގެން ނުވާ ފަދަ މަދަޙަޔަކުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެނުވީ ލިބިވޮޑިގެން ވާ ކަމެއް ތިމަންކަލޭގެފާނަށް ނިސްބަތްކޮށް މަދަޙަ ނުކިޔާށޭ. މަނާ ކުރައްވަނީ. މީ ބުޚާރީގަ، ޞަޙީޙު ބުޚާރީގަ ރިވާވެގެންވާ ޞައްޙަ ޙަދީޘްފުޅެއް. ނިކަން ވިސްނާ ވަޑައިގަންނަވާ، ޞާލިޙުންނަށް، ވަލީވެރިންނަށް މާތްކޮށް ހިތުމުގަ މިއަދާ ހަމަޔަށްވެސް މި އުއްމަތުގަ ޝިރުކާ ކުފުރު އެބަހުރި. އަޅުގަނޑުމެންގެ މި ކުޑަކުޑަ ދިވެހި ރާއްޖޭގަ ވެސް ކޮންމެ ރަށެއްގަ ޒިޔާރަތެއް ހުރޭ. އެ ޒިޔާރަތަށް ނަދުރު ބުނެ، ބަލިމީހުންގެ ބަލިން ސަލާމަތްވުމަށް، އަދި އެނޫން ވެސް ބޮޑެތި ހާޖަތްތަކާ މުހުތާދުތަކުން ސަލާމަތްވުމަށް އެ ޒިޔާރަތަށް ޞަދަޤާތްކޮށް، ކާށިފަދަ އެއްޗިހި ކާބޯތަކެތި ހަދިޔާކޮށް ހަދަމުންދިޔަ. އަޅުގަނޑުމެންގެ މާލޭގަސް މިއަދުވެސް އެހެރީ މެދު ޒިޔާރަތް ކިޔާފަ ޒިޔާރަތެއް. އެކަމަކު މިތާގަ އަޅުގަނޑު މި ބަޔާންކޮށްދެނީ އަޅުގަނޑު މުސްލިމަކަށް ވީތީ އެނގުން ލާޒިމް ކަންތައްތަކުގެ ތެރޭގަ ހިމެނޭ އެއްވެސް ޞާލިޙު މީހަކަށް، އެއްވެސް ޞާލިޙު ދަންނަ ބޭކަލަކަށް މާތްކޮށް ހިތަން ގޮސް އިލާހެއްގެ ދަރަޖަ ދިނުމަކީ ދީނުގަ މަނާކަމެއް. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އުއްމަތަށް ކައުކުރެއްވި އެންމެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ވެސް އެފަދައިން މާތްކޮށް ހިތުމަށް. އެފަދަ މަޤާމަކަށް ﷲ އެ މަޤާމަކަށް ގެންދިއުމެއް ނުވޭ. އެހެންވީމާ ޙަދީޘް ކުރައްވަނީ، ނަޞާރާއިން ޢީސާ ޢަލައިހިއްސަލާމަށް މަދަޙަ ކިޔަމުން ގޮސް، އެމީހުން އެ ހެދި ފަދައިން ތިމަންކަލޭގެފާނަށް ޝިރުކުކޮށް އަޅުކަން ކުރާ ފަރާތަކަށް ނުހަދާށޭ. މިއަދު އަޅުގަނޑުމެންނަށް އެނގޭ، ނަޞާރާ ދީނުގެ ތިންކައުވަންތަ ޢަޤީދާ ޓްރިނިޓީގަ އެމީހުން ބުނެ އުޅެނީ، ޢީސާގެފާނަކީ ﷲއޭ، ނުވަތަ ﷲގެ ދަރިކަލުންނޭ. އެއީ ތިން ފަރާތުގަވާ އެއްފަރާތެއް، އޭގެ ދެކޮޅު ޖެހޭ އެއްވެސް ޢަޤީދާއެއް ނެތް. އެހެންވީމަ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އެފަދަ މަޤާމެއް ދިނުން ޙައްޤު ނުވާއިރުގަ، ދެން އެއަށްފަހުގަ އެކަލޭގެފާނުގެ އުއްމަތުގެ ޞާލިޙަކަށް، ވަލީވެރިޔަކަށް، ދަންނަ ބޭކަލަކަށްވެސް އެފަދަ އެއްވެސް މަޤާމެއް ޙައްޤުވެގެން ނުވޭ. ހަމަ އެއާއެކު މިތާގަ ފާހަގަކޮށްލަން ބޭނުންވަނީ، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުނިޔެ ދޫކުރެއްވުމަށްފަހުގަ، އެކަލޭގެފާނުގެ ޤަބުރުފުޅުވެސް މީސްތަކުންނަށް ފާޅު ނުކުރެއްވުމަށް އެކަލޭގެފާނު އަމުރު ކުރެއްވި. އެއީ، އެ ޤަބުރުފުޅަށް އަޅުކަންކޮށް، އޭގެން ބަރަކާތް ހޯދާ، އެއަށް ދުޢާކޮށް ހަދާފާނެތީވެ. އަޅުގަނޑުމެންނަށް ބައެއްފަހަރަށް މީސް މީޑިއާގެ ތެރެއިން އެބަ ފެނޭ، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޤަބުރުފުޅޭ ކިޔާފަ، ސަންދޯކެއްގެ މަތީގަ ފެހި ފޮތިގަނޑެއް އަޅާފަ، އަދި ކާރީގަ ޚަތިމަކާ އަނެއް އުއްބައްތިއަކާ އެއްޗެއް ދިއްލާފަ ހުންނަ ތަން، ޞޫފީން ފަތުރަމުންދާ ދޮގު މަޢުލޫމާތު. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެ ފަސްދާނު ވެޑިފަވާ ބިން އިތުރަށް އުސްކުރުމެއް ނެތި ހަމަ ސަރާސަރު ބިމެއްގެ ގޮތުގަ އެތަން ވަނީ. އެކަލޭފާނުގެ އަރިހުގަ އަބޫބަކުރުގެފާނާ ޢުމަރުގެފާނުވެސް ވަނީ ފަސްދާނު ވެޑުވިފަ. އަދި އެއަށްފަހުގަ މިތަނުގަ މައްކާޔަށް ޙައްޖަށް ނުވަތަ ޢުމްރާޔަށް ވަޑައިގެންނެވި ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ، ރައުޟާޔަށް ޒިޔާރަތްކުރާ ހިނދުގަ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މަޤްބަރާވެސް އެތާގަވޭ. އެ މަޤްބަރާގެ ބޭރުން އެލިފަ ހުންނަ ފާރުގަވެސް މީސްތަކުން އެލި، އެއަށް ބޮސްދީ، އެ ދިމާލަށް އެނބުރިގެން ދުޢާކުރުން މިއަދުވެސް އެބަ ހިނގާ. އެތަންތަން ބެލެހެއްޓުމާ ހަވާލުވެފަ މަސްއޫލުވެރި ފަރާތްތަކުން އެކަންކަން ހުއްޓުވުމަށް މަސައްކަތް ކުރާއިރުގަވެސް، ކޮންމެ އަހަރެއްގެ ޙައްޖު މޫސުމަށާ ރަމަޟާން މަހަށް އެތަންތަން ސާފު ކުރާއިރު، ގަނޑުކޮޅުކޮޅުގަ ލިޔެ ކަންކަން އެބަހުރޭ ދަންނަވާފަ، އެ ކޮޓަރިކޮޅަށް އެ ޖަހާފަ ހުންނަ ފާރަށް އެބަހުރޭ ލާފަ. ރައުޟާގެ މި ފަތުރާފަ ހުންނަ ކާޕެޓު ދަށުން އެފަދަ ބައިވަރު ގަނޑުތައް ފެނިގެން ދޭ އެބަ. މިދެންނެވުނު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޤަބުރުފުޅުގެ ތާރީޚު އަޅުގަނޑު ދިރާސާކޮށްލި ހިނދުގަވެސް ސާބިތުވެގެންދަނީ، އެކަލޭގެފާނުގެ އެ ކޮޓަރިކޮޅު ހުރި ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާގެ އެ ކޮޓަރިކޮޅުގެ އެ ޤަބުރުފުޅު ބިމާ އެއްވަރު ކުރެވިފައިވުމުގެ އިތުރުން ވަށާ ފާރެއް، ފަސް ބިތަށް ހުރި ފާރެއް ލެވި، އަދި އޭގެ ބޭރުން ހުރި ފާރެއްގެ ބޭރުން މިއަދު އެހެރީ، މިއަދު ފެންނަން އެހެރަ ފާރު. އެހެންވީމަ، މިއަދު މީސްތަކުން ގޮސް އެ ފާރެއްގެ ކައިރީގަ މަޑުކޮށްލައިގެން ތިބެ ހިސާބުން ފެށިގެން، ގާތްގަނޑަކަށް 12 ވަރަކަށް ފޫޓު އެތެރޭގަ އަދި އެކަލޭގެފާނުގެ އެ ފަސްދާނު ވެޑިފައިވާ ހިސާބު ވަނީ. އެ ހިސާބަށް އެތަން ފޮރުވިފަ ވާއިރުގަ ވެސް މީސްތަކުންގެ މަގުފުރެދުމާ، މީސްތަކުން އެ މާތްކޮށް ހިތުމަށްޓަކާ ކުރާ މަސައްކަތްތައް ހުރި ވަރު މި ދަންނަވަނީ. އަޅުން ދެންމެ އިޝާރާތް ކުރި ފަދައިން، މިހިރަ މެދު ޒިޔާރަތް އަޅުންމެންގެ ދޮށީ އުމުރުގެ ބޭފުޅުން ހަނދުމަފުޅު ހުންނަވާނެ. އެ ހިސާބުން ދާ ހިނދުގަ އެތަނަށް ހުއްޓި އާޔަތުލް ކުރުސީ ކިޔާ ޒިކުރު ކޮށްފަ ނޫނީ އެ ހިސާބުން ކުރިކެނޑުން ވެސް ހުއްދަވެގެން ނުވާ ކަމަށް މީސްތަކުން ގަބޫލު ކުރޭ. އެކަމަކު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޤަބުރުފުޅު މީސްތަކުންނަށް ހާމަ ނުކުރާނަމަ، އަދި އެކަލޭގެފާނަށް މަދަޙަ ކިޔުމުގައި ވެސް އަޅުގަނޑުމެން ހައްދު ފަހަނައަޅާ ނުދިއުމަށް އަމުރު ކުރައްވާފަ ވާ ހިނދު، އެ ނޫން އެއްވެސް އިންސާނަކަށް މީގެ އެއްވެސް ކަމެއް ޙައްޤުވެގެން ވޭތޯ؟ އެއްވެސް ނަބީ ބޭކަލެއްގެ ޤަބުރަކީ މީސްތަކުން އަޅުކަން ކުރުމަށް ހުރި ތަންތަނެއް ނޫން. އެއްވެސް ނަބީ ބޭކަލަކަށް ނުވަތަ އެ ބޭކަލެއްގެ ޤަބުރުފުޅަށް ނުވަތަ މާނައަށް އަޅުކަން ކުރުމަކީ ތައުޙީދުލް އުލޫހިއްޔާގެ ތެރޭގަ ހިމެނޭ ޝިރުކުގެ ތެރޭ ހިމެނޭ ކަމެއް. އެހެންވީމާ، އަޅުގަނޑުމެން މުސްލިމަކަށް ވީތީ އެނގުން ލާޒިމްވާ ކަންތައްތައް ތެރޭގަ ހިމެނޭ، އަޅުގަނޑުމެން މި އަޅުކަން ކުރަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. އެ އިލާހުއާ އެއްފަދަ ވެގެންވާ، އެ އިލާހުއާ ބައިވެރިވާ އެއްވެސް ފަރާތެއް ނުވާކަމަށް އީމާންވުމުގެ ތެރޭގަ ހިމެނޭ މި ހުރިހާ ކަމަކުން އެއްކިބާވުން. ﷲގެ ރަޙްމަތުން މިއަދު އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގަ މިކަންކަން ނެތި ފޮހެވިގެން ގޮއްސަ ވިއެއްކަމަކު، އަދިވެސް އަޅުގަނޑުމެންގެ އަވަށްޓެރި ގައުމުތަކުގަ މިކަންކަން އެބަހުރި. އަދި އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖޭގެ ތާރީޚަށް ބަލާއިރުވެސް، ތާރީޚީ ބިނާތަކުގެ ގޮތުގަ މިފަދަ ޒިޔާރަތްތަކާ ގަބުރުތައް އެބަހުރި. ނަމަވެސް އަޅުގަނޑުމެން މި މަޢުލޫމާތު އުނގެނި ދަސްކޮށް އަޅުގަނޑުމެންގެ ޢަޤީދާ އަޅުގަނޑުމެން ދެނެގަނެގެން މެނުވީ އަޅުގަނޑުމެންނަށް މިކަންކަމުން އެއްކިބާ ނުވެވޭނެ. ނިކަން ބައްލަވާ މިއަދުވެސް ހުކުރު މިސްކިތުގެ ގޯތިތެރެ ބަލައިފި ނަމަ، އެކި އެކި ރަސްރަސްކަލުންގެ ޒިޔާރަތް ހަމަ ކޮޓަރި ކޮޅު ހަދާފަ އެތާގަ މިއަދުވެސް ފެންނަން އެބަހުރި. މީސްތަކުންގެ ޣާފިލުކަން ގޮސް، އިންތިހާ ގޮސް ނަމަ، ޝައިޠާނާ އައިސް ވަސްވާސް ދީގެން އެތަކެއްޗަށް އަޅުކަން ކުރާނެ ދުވަހެއް ވެސް ހަމަ އައިސްދާނެ. އެހެންވީމަ، އަޅުގަނޑުމެން މުސްލިމުންނަށް ވީތީ އަޅުގަނޑުމެންގެ ޢަޤީދާ އަޅުގަނޑުމެން އުނގެނި ދަސްކުރަންޖެހޭ. އާދެ، ތައުޙީދުލް އުލޫހިއްޔާގެ ވާހަކަ މި ފިލާވަޅުން ކުރިއަށް ދާ ހިނދުގަ ދެން އޮތީ، ތައުޙީދުލް އުލޫހިއްޔާގެ ތެރޭގަ ހިމެނޭ އަޅުކަމުގެ ހުރިހާ ވައްތަރުތަކެއް ޝާމިލުވެގެންވޭ. އޭގެ ތެރޭގަ ތައުޙީދު އްޠާޢަތި ވަލް އިންޤިޔާދު، ކިޔަމަންގަތުމާ ތަބާވުމުގަ އެއްކައުވަންތަ ކުރުން ވެސް ހިމެނިގެންވޭ. ހަމަ އެއާއެއްކޮށް، ޚަލްޤު ކުރެއްވުމުގަ އަދި މީސްތަކުންނަށް ހިދާޔަތް ދެއްކެވުމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަކަމުގެ މައްޗަށް އަޅުގަނޑުމެން އީމާންވާން. އެހެނީ މި ކައުނު ހެއްދެވި އެއްވެސް ފަރާތެއް މި ކައުނު ޚަލްޤު ކުރެއްވުމުގަ، މި ކައުނުގަވާ ތަކެތި އުފެއްދެވުމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައިވެރިވާ އެހެން ފަރާތެއް ނުވާކަމަށް އަޅުގަނޑުމެން އެ އީމާންވާ އީމާންވުން ލާޒިމް ކުރޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙައްޤުވެގެންވާ ގޮތުގަ އަޅުކަންކޮށް އެ އިލާހުއާ އެއްވެސް ފަރާތެއް ބައިވެރި ނުކުރުމަށް. ހަމަ އެއާއެއްކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް މެނުވީ ޙައްޤުވެގެން ނުވޭ މީސްތަކުންނަށް ހިދާޔަތް ދެއްކެވުމަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުންނަށް ހިދާޔަތް ދައްކާނެ. މީސްތަކުންގެ މައްޗަށް ޙައްޤުވެގެންވާ މީސްތަކުން އުޅެންވީ ގޮތް އެންގެވުމާ، މީސްތަކުންގެ މައްޗަށް އެ އިލާހުގެ ޙުކުމްފުޅުތައް ބާވާލެއްވުމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ އެހެން އެއްވެސް ފަރާތެއް ބައިވެރިވެގެން ނުވޭ. މީސްތަކުންނަށް ޙަލާލު ކުރައްވާފައިވާ ކަންތައްތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ އަދި އެ އިލާހުގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަލާލު ކުރައްވާފައިވާ ކަންތައްތައް. މީސްތަކުންނަށް ޙަރާމްވެގެންވާ ކަންތައްތަކީ ﷲ އާ އެކަލާނގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މީސްތަކުންނަށް ޙަރާމް ކުރައްވާފައިވާ ކަންތައްތައް. އަދި މީސްތަކުން އުޅެން އަންގަވާފައިވާ ޝަރީޢަތަކީ ﷲ އާ އެކަލާނގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނާ ހަމައަށް ގެނެސްދެއްވާފަ ޝަރީޢަތް. އަޅުގަނޑުމެން މުސްލިމުންނަށް ވީތީ މިކަންކަން ދެނެގަންނަން ޖެހޭ. މިގޮތުން ބަލާއިރުގަ ޚަލްޤު ކުރެއްވުމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް ފަރާތެއް ބައިވެރިއެއް ނުވާކަން ކީރިތި ޤުރްއާންގެ އެތައް އާޔަތަކުން އެނގިގެންދޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރަނީ، الله خالق كل شيء. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ހުރިހާ ތަކެއްޗެއް ޚަލްޤު ކުރެއްވި އިލާހުއެއް. އެހެން އާޔަތެއްގަ އެ ތަކެތީގެ ކަންކަން ރާއްވަވާ ހިންގަވާ އަމުރުވެރި ފަރާތަކީ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާކަން އަންގާ ވަޙީ ކުރައްވަނީ، قل إن الأمر كله لله. الأمر، ކަންކަން ރާއްވަވާ ހިންގެވުމުގެ ހުރިހާ ކަމެއް، ހުރިހާ އަމުރެއް ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށޭ. މި ދެ ކަންތައް ވެސް ޚަލްޤު ކުރެއްވުމާ، އެ ޚަލްޤު ކަންތަކުންގެ އަމުރުތައް ހުރިހާ ކަމެއް ތަންފީޒު ކުރެއްވުމާ ރޭވުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިލްކުވެވޮޑިގެންވާކަން އަންގަވާ ވަޙީ ކުރަނީ، ألا له الخلق والأمر. އެ އިލާހުއަށް މެނުވީ ޚަލްޤު ކުރެއްވުމާ އަމުރު ކުރެއްވުން، އެ ޚަލްޤު ކުރެއްވި މަޚްލޫޤުންގެ ކަންތައްތައް ރާވާ ހިންގެވުމުގެ އެއްވެސް ކަމެއް ނުވޭ. އެހެންކަމުން މި ބިންމަތީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން އެއްވެސް ފަރާތަކަށް މީސްތަކުންގެ މައްޗަށް ކަންކަން ޝަރުޢުކޮށް، ކަންކަން ޙަލާލުކޮށް، ކަންކަން ޙަރާމްކޮށް އުޅުމުގެ އެއްވެސް ޙައްޤެއް ނެތް. މިކަން ކީރިތި ޤުރްއާންގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ބަޔާން ކުރައްވާފަ. އިސްވެ މި ދެން ދެކެވުނު ވާހަކައިގަ ނަޞާރާއިން ޢީސާ ޢަލައިހިއްސަލާމަށް އިލާހެއްގެ ދަރަޖަ ދީ އަޅުކަން ކުރި ވާހަކަ ބަޔާން ކުރެވުމާއެކުގަ ޤުރްއާންގަ އެމީހުންގެ ގެއްލެނިކަން ވަނީ ބަޔާން ކުރައްވާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، اتخذوا أحبارهم ورهبانهم أربابا من دون الله. އެބައިމީހުން، އެބައިމީހުންގެ ޙިބުރުންނާ، ރާހިބުންނާ އަދި އެބައިމީހުންގެ ފާދިރީންނަކީ ﷲ ފިޔަވާ އަޅުކަން ކުރެވޭ ފަރާތްތަކެއް ކަމުގަ ހިފިއޭ. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތް ފުރިހަމަ ކުރައްވަމުން ވަޙީ ކުރަން، والمسيح ابن مريم، އަދި އަލްމަސީޙް، މަރްޔަމްގެފާނުގެ ދަރިކަލުން އަލްމަސީޙަށް ވެސް އެބައިމީހުން އަޅުކަން ކުރި. وما أمروا، ނަމަވެސް އެބައިމީހުންނަށް ވެސް ހަމައެކަނި އަމުރު ވެވިގެން ވަނީ، إلا ليعبدوا إلها واحدا. އެބައިމީހުންނަށް ވެސް ޢީސާ ޢަލައިހިއްސަލާމް މެދުވެރި ކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރެއްވީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެއްކައުވަންތަ ގޮތުގަ އަޅުކަން ކުރުމަށް. لا إله إلا هو، ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަން ވެވޭ އިލާހަކު ނުވޭ. سبحانه عما يشركون، އެބައިމީހުން އެ ކުރާ ޝިރުކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރީއަވެ، ހުސްޠާހިރުވެގެންވޭ. އާދެ، މި އާޔަތާ ގުޅޭ ގޮތުން ޢަދިއްޔު ބުން ޙާތިމްގެ އަރިހުން ރިވާވެގެންވޭ. އެކަލޭގެފާނު ވިދާޅުވަނީ، أتيت النبي صلى الله عليه وسلم، ތިމަންނާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް އެއްދުވަހެއްގަ ދިޔައިމޭ، وفي عنقي صليب، ތިމަން ކަލޭގެފާނުގެ ކަނދުރާގަ ޞަލީބެއް އަޅާފަ އޮތޭ. من ذهب، ބައެއް ރިވާޔަތްތަކުން ذهب، ރަނުގެ ޞަލީބެއް، އަނެއް ބައި ރިވާޔަތުގަ ރިހި ހެދިފަވާ ޞަލީބެކޭ ވެސް ވާރިދުވެގެން އައިސްވޭ. ކޮންމެއަކަސް ޢަދިއްޔު ބުން ޙާތިމް ޞަލީބެއް އަޅުއްވައިގެން ހުންނެވި ޙާލުގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަޑައިގަތުމުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، يا عدي اطرح عنك هذا الوثن. އޭ ޢަދިއްޔުއޭ، ތި ވަސަނު، ﷲ ފިޔަވާ އަޅުކަން ކުރެވޭ ތަކެއްޗަށް މިކިޔަނީ ވަސަނޭ. ޞަނަމޭ މިކިޔަނީ އެ ތަކެތީގެ ތެރެއިން ވެސް ސޫރަޔަކާ އެކުގަ ހެދިފަ ހުރި ތަކެއްޗަށް. އެހެންވީމާ ތި ވަސަން ނުވަތަ ތި ﷲ ފިޔަވާ އަޅުކަން ކުރުމަށް އެމީހުން ބޭނުން ކުރާ ތިޔަ ރަމްޒު އެއްލާލާށޭ. ދޫކޮށް ނިކަން ވިސްނާވަޑައިގަންނަވާ. މިތާގަ އަޅުގަނޑު ހަމަ އަޅުގަނޑުމެންގެ ޒުވާނުންނަށް ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑުމެން އެއަށް އަޅުކަން ނުކުރި ކަމުގައި ވީނަމަވެސް، ޝިރުކާ ކުފުރުގަ އެބައިމީހުން ޣައިރު ދީންތަކުގެ މީހުން އަޅުކަން ކޮށް އުޅޭ ރަމްޒުތައް އަޅުގަނޑުމެން ފަށެއްގެ ގޮތުގަ ވިޔަސް އަދި އެނޫން އެއްޗެއްގެ ގޮތުގަ ވިޔަސް އެޅުމަކީ ބޭނުން ކުރުމަކީ ހުއްދަ ކަމެއް ނޫން. އަދި އެ ތިމާ ލާފަހުރި ފޭރާމުގަ ޓީޝާޓުގަ ޖަހާފަހުރި ކުރެހުމެއްގަ ހުރި ކަމުގައި ވިޔަސް ވެސް އަޅުގަނޑުމެން އެކަންކަމުން އެއްކިބާވާން ޖެހޭ. އެއީ ބައެއް ޒުވާނުން ބުނެދާނެ ތިމަންނަ އެކަން އަޅުކަމެއް ނުކުރަމޭ. މީ ފެޝަނަކަށޭ ތިމަންނަ މި އަޅައި މިއުޅެނީ. އެކަމަކު ނިކަން ވިސްނާވަޑައިގަންނަވާ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި މަތިވެރި ޞަޙާބީއަށް އަމުރު ކުރަނީ އޭތި ދޫކޮށްލުމަށް. އަދި އެކަލޭގެފާނު ޢަދިއްޔު ވިދާޅުވަނީ، وسمعته يقرأ في سورة براءة. ތިމަންނާޔަށް އަޑުއިވުނޭ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަރާއަ ސޫރަތުގެ މި އާޔަތް ކިޔަވާ ވިދާޅުވަނިކޮށް، އެއީ، اتخذوا أحبارهم ورهبانهم أربابا من دون الله. އެބައިމީހުން، އެބަހީ ނަޞާރާއިންނާ ޔަހޫދީން، އެމީހުންގެ ރާހިބުންނާ ފާދިރީން ﷲ ފިޔަވާ އަޅުކަން ކުރާ ފަރާތްތައް ކަމުގަ ހެދި. އެހިނދު ޢަދިއްޔު ވިދާޅުވި، إنهم لم يعبدوهم. އެމީހުން އެ ރާހިބުންނަކަށް އަޅުކަމެއް ނުކުރޭ. އެހިނދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެވާހަކަ ބަޔާން ކުރައްވަނީ. އަދި ބައެއް ރިވާޔަތްތަކުގައި ވޭ، أما إنهم لم يكونوا يعبدونهم. އެބައިމީހުން އެ ރާހިބުންނަށާ ފާދިރުންނަށް އަޅުކަމެއް ނުކުރޭ. އެކަމަކު، ولكن كانوا إذا أحلوا لهم شيئا استحلوه. އެ ރާހިބުންނާ ފާދިރީން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވާފައިވާ ކަމެއް އެމީހުންނަށް ޙަލާލު ކަމެއްގެ ގޮތުގަ ހަދައިފިޔާމު، އެމީހުން އެ ޙަލާލު ކަމެއްގެ ގޮތުގަ ހަދައިގެން ބަލައިގަނޭ. وإذا حرموا عليهم شيئا حرموه. އަދި ﷲ ތަޢާލާ އެކަލާނގެ ދީނުގަ މީސްތަކުންނަށް ޙަރާމް ކުރައްވާފައިވާ ކަމެއް، ޙަލާލު ކުރައްވާފައިވާ ކަމެއް އެއީ މީސްތަކުންނަށް ޙަރާމް ކަމެއްގެ ގޮތުގަ އެ ފާދިރީންނާ ރާހިބުން ހަދައިފިޔާ، އެމީހުން އެގޮތުގަ އެކަން ބަލައިގަނޭ. މި ވާހަކަޔަކީ މިއަދާ ހަމަޔަށްވެސް ޔަހޫދީންނާ ނަޞާރާގެ މައްޗަށް ތެދު ވާހަކަތަކެއް. އެއީ އެމީހުންގެ ޝަރީޢަތް ބަދަލުކުރުމަކީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގެ ކުރިން، މާ ކުރިން ހިނގައިގެން ކޮށްގެން އުޅޭ ކަމެއް ނޫން. އެހެނީ ސަމާވީ އެއްވެސް ރިސާލަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނުގަ އެއްޖިންސުން ކައިވެނި ކުރުމަކީ ހުއްދަ ކަމެއް ނޫން. އަދި މި ނަޞާރާއިންނާ ޔަހޫދީން އެމީހުންގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ޝަރީޢަތް ބަދަލުކޮށް، އެބައިމީހުން ބޭނުން ކަންކަން އޭގެ ތެރެއަށް ވައްދާ، ޙަލާލު ކަންތައްތައް ޙަރާމްކޮށް، ޙަރާމް ކަންތައްތައް ޙަލާލުކޮށް ހެދި ހިނދުގައިވެސް ދާދި މިދާކަށް ދުވަހާ ހަމަޔަށް އެއްޖިންސުގެ ދެމީހުން ކައިވެނިކުރުން، ފިރިހެނަކާ ފިރިހެނަކު ކައިވެނިކުރުން، އަންހެނަކާ އަންހެނަކު ކައިވެނިކުރުމަކީ އެމީހުންގެ އެ ތަޙްރީފް ވެފަވާ ދީނުގައި ވެސް ހުއްދަ ކަމެއް ނޫން. ނަމަވެސް، އަޅުގަނޑު ހަނދާންވަނީ 2013 އާ ހަމައަށް ދުނިޔެވީ ގާނޫނުތަކާ މިކަން ބަދަލު ކުރުމުން، މިއަދު އެމީހުންގެ ފައްޅިތަކުގަ ފާދިރިންނަށް ވެސް އަމުރުކޮށްފަ ވަނީ އެފަދައިން އެ ކައިވެނި ކޮށްދިނުމަށް. އެހެންވީމަ ހުޅަނގުގެ ގައުމުތަކުގަ އެމީހުންގެ ދީނަށް އެމީހުން އެންމެ ފަހުން އިތުރުކުރި ބޮޅުގެ ތެރޭގަ ހިމެނެނީ އެއްޖިންސުގެ މީހުންނަށް ވެސް ކައިވެނި ކޮށްދިނުން އެމީހުން ޙަލާލު ކުރުން. އެކަމަކު މިކަންކަމަކީ ބިރުވެރި ކަންކަން. އަޅުގަނޑުމެންގެ ތެރެއަށްވެސް ދުނިޔޭގަ ހިނގާ ހުރިހާ އޮއެވަރެއް ބާރުކޮށް އެބަ އާދޭ. އަޅުގަނޑުމެން މިފަދަ އެތައް ދަރުސެއްގަ އާންމުކޮށް ދައްކަމުންދާ ވާހަކަތައް މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލަޢުނަތްލެއްވި ކަންތައްތަކުގެ ތެރޭގަ ހިމެނޭ ޓެޓޫ ޖެހުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލަޢުނަތްލެއްވި ކަންތައްތަކުގެ ތެރޭގަ ހިމެނޭ ދަތް އެކި ގޮތްގޮތަށް ކަނޑާ، ނުވަތަ ބޮލުގެ އެއްބައި ބާލާ އަނެއްބައި ދޫކޮށްލާ ހެދުން ފަދަ ކަންކަން. އެކަމް މިއަދު ޣައިރު މުސްލިމުންގެ ތެރެއިން އަޅުގަނޑުމެންގެ އަވަށްޓެރިން އެގޮތްގޮތަށް އުޅޭތީވެ، ދިވެހިންގެ ތެރެއިން މުސްލިމުން ކަމުގަ ހީކޮށްގެން އުޅޭ އެތައް ބަޔަކުވެސް އެބައިމީހުންނަށް އެބައިމީހުންގެ ދީން މުސްލިމަކަށް ވީތީ އެނގެން ޖެހޭ ކަންކަން ވެސް ނޭނގޭތީވެ، ޓެޓޫ ޖަހަން އުޅެނީ ކިތައް ޒުވާނުންތޯ؟ ނުވަތަ މުޅި ހަށިގަނޑުގެ އެތައް ތަނެއް ތޮރުފާފަ ތިބީ ކިތައް ޒުވާނުންތޯ؟ އަންހެނުން ފަދައިން ހެދުން އަޅަން އުޅޭ ފިރިހެނުންނާ ފިރިހެނުން ވެގެން، ފިރިހެން ވެގެން އުޅޭ އަންހެނުންގެ ތެރެއިން އުޅެނީ ކިތައް މީހުންތޯ؟ އެހެންވީމަ، އަޅުގަނޑުމެން މި ޢަޤީދާ ފިލާވަޅުތައް އަދިވެސް އަޅުގަނޑުމެންނަށް ދޫކޮށްލެވޭކަށް ނެތް. އާދެ، މުސްލިމުންނަށް އެބައިމީހުންގެ ދީނުގަ ޙަރާމް ކަމެއް ޙަލާލު ކުރުމަށް ނުވަތަ އެބައިމީހުންގެ ދީނުގަ ޙަލާލު ކަމެއް ޙަރާމް ކުރުމަށް އެއްވެސް ދީނީ ޢިލްމުވެރިޔަކަށް ވެސް ނުވަތަ އެނޫން މީހަކަށް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުއްދަ ދީފާ ނުވޭ. އެހެންވީމަ މުސްލިމުން އަޅުކަން ކުރަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެބައިމީހުންގެ ތެރޭގަ ހުރި ދަންނަ ބޭކަލަކަށް، ޞޫފީ އިމާމަކަށް ނުވަތަ މަރުވެފައިވާ މި ޒިޔާރަތަކަށް ނޫން މުސްލިމުން އަޅުކަންކޮށް އުޅެނީކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެ އަޅުކަން ޚާލިޞް ކުރުމުގެ ތެރޭގަ ތައުޙީދުލް އުލޫހިއްޔާ ފުރިހަމަ ކުރުމުގެ ތެރޭގަ ހިމެނޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އަޅުކަން ކުރެވޭ އެހެން ހުރިހާ ފަރާތްތަކުން ބަރީއަވެ އެއްކިބާވުން. މި ފިލާވަޅުގެ ބާކީ އޮތް ބަޔާގެން އިންޝާﷲ މިއަންނަ ހަފްތާގައި ވެސް ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. السلام عليكم ورحمة الله وبركاته.